గుడ్ మార్నింగ్. సో వాట్స్ ఫర్ బ్రేక్ఫాస్ట్? తెలుగులో అడిగితే చెప్తా. ఇవాళ టిఫిన్కి ఏంటి? ఇవాళ టిఫిన్కి నిన్నటి ఉప్మా, పండుగ రోజు చేసిన చక్కెర పొంగలి. అయితే ఇంకా హెల్తీ ఫుడ్ అన్నమాట. ఎందుకంటావు? ఫ్రిడ్జ్లో పెట్టి రీహీట్ చేసి పెడితే తిడతావు అనుకున్నా మైక్రోవేవ్లో. ఎందుకు? ఫ్రిడ్జ్లో పెట్టినందువల్ల ఆల్ కార్బోహైడ్రేట్స్ దాని గ్లైసిమిక్ ఇండెక్స్ తగ్గుతాయి. క్రిష్ అన్న వీడియోస్ చూడలేదా? ఎవరు? క్రిష్ అశోక్ న్యూట్రిషన్ ఎక్స్పర్ట్. సో ది గ్లైసిమిక్ ఇండెక్స్ కమ్స్ డౌన్, సో ఇట్ విల్ స్టే ఫర్ ద హోల్ ఓటీ టుడే. ఇవాళ నీకు అయితే ఓటీలో ఉన్నావా? ఇవాళ కళ్ళల్లో కళ్ళు పెట్టి చూసే పని అనుకున్నానే. లేదు, ఉంది పోయటమే. ఋషులు కళ్ళల్లో కళ్ళు పెట్టి చూసే పని అంటే ఏంటంట అనుకున్నావు? ఓపీడీ కదా. ఓపీడీ. సో నాన్నకి వాళ్ళు అది కాదంట. అర్థమైంది. కారపొడి కావాలా ఉప్మాలోకి? వద్దు, ఐ లైక్ ఇట్ ప్లేన్. యూ లైక్ ఇట్ ప్లేన్.